나보다 더 불행하게 살다간 고홀한 사나이도 있었는데, 고홀한 사나이도 있었는데. 오케이, 오케이. 쉽게, 쉽게, 쉽게. 뒤까지 해보자. 뒤에 몰라, 뒤에 몰라. 나 뒤에 모르지. 노래, 노래, 노래. 바람처럼 왔다가 이슬처럼 갈 순 없잖아. 내가 사는 흔적일랑 남겨둬야지. 한 종이 연기처럼 가뭇없이 사라져도. 야, 시키만 못 그렸잖아. 왜 혼자 나대? 왜 혼자 또 나대? 가만히 있어. 우리는 식혜가 목표였어. 우리는 나라를 요청했잖아. 식혜가 목표였어. 식혜는 저희가 먹습니다. 식혜는 우리가 도와드립니다. 자, 식혜 넣어주세요. 야, 진짜 이게 무슨 상관이랴. 무슨 상관이랴. 아니야, 그래도 우리보다 불쌍하게 살다간 고홀한 사나이가 있어. 내가 먹었는데. 응! 임무 잘한다. 임무 잘한다. 야, 이거 한 병원 주자. 너 하나 넣어둘게. 너 하나 넣어둘게. 아, 먹고 싶죠, 먹고 싶죠. 근데 못 먹지요. 아, 먹고 싶죠, 먹고 싶죠. 근데 못 먹지요. 아, 고우가 여러분보다 안 불쌍하게 같이요. 아, 고우가 여러분보다 안 불쌍하게 같이요. 딘딜아! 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 나 진짜 줄라 했는데 아 미안하다 야 디디블러드 왜 니가 왔냐? 죄송해요 야 디디블러드 왜 니가 와? 죄송합니다 진짜 줄라 그랬는데 딱 맞았어 어 한턱 쏴